డియర్ ఫ్రెండ్స్, ఈరోజు మనం డిస్కస్ చేస్తున్న టాపిక్ QSC RMX 2450. ఇది యాక్చువల్ కస్టమర్ రిపోర్టింగ్ ఏంటంటే నాయిస్ వస్తుంది, హమ్మింగ్ వస్తుంది అని చెప్పేసి మనకు రిపేర్కి ఇచ్చారనమాట. సో దీన్ని నేను ఎలా చేస్తున్నానో ఏం చేస్తున్నానో మీకు అర్థం కావాలంటే వీడియో కూడా చేయబోతున్నాను. మీరు దీన్ని పూర్తిగా చూడండి. సో చూసి మీరు కూడా నేర్చుకోవడానికి మనకి వస్తుంది. నేను రవి, KNB సిస్టమ్స్ అండ్ సర్వీస్ నుంచి మాట్లాడుతున్నాను. లైక్ అండ్ సబ్స్క్రైబ్.